అందరికీ నమస్తే. మాదైతే నైట్ డ్యూటీ అయిపోయింది. మిషన్ అయితే అక్కడ పార్క్ చేసిన చూడండి. నైట్ అయితే ఒకటే మ్యూజిక్, కంటిన్యూ లోడింగ్. రాత్రి అనంగా మొదలు పెట్టాడు సార్, తెల్లవారిన దాకా ఒకటే మ్యూజిక్. ఇంత గ్యాప్ కూడా. 480 ఆపరేటర్నే చూడండి. నేను డ్యూటీ అయితే అయిపోయింది. బండ్లు ఇక్కడ పెట్టేసి చూడండి బళ్ళని. నిన్ననైతే నైట్ డ్యూటీ కదా, నిన్ననైతే కొబ్బరికో నడిపిన. వాళ్ళు కొంచెం రిపేర్ ఉండే. మా బస్ కోసం వెయిటింగ్, రూమ్ కోవాలి. మన ఛానల్ అయితే ఫాలో చేయండి. మా బస్ అయితే వచ్చింది. బాయ్ ఫ్రెండ్స్.